어제 태어났거든요. 근데 보세요. 또랑이요, 또랑. 와, 귀엽죠? 세레말, 세상에서 가장 작은 닭인데, 저는 37.5도가 아니라 1도 높여서 37.6도를 해줘요. 그리고 70% 습도죠. 근데 지금은 오늘은 이제 한 1도나 2도 정도 낮춰도 되죠. 2도 정도 낮춰놔야죠. 또랑하죠? 어제랑 틀리죠? 뭔가를 쪼아 먹기도 하고요. 이 모이하고 물그릇은 이렇게 빠질 수가 있어서 좀 가려놨죠. 왜냐하면 접시물에도 빠져요, 얘네가. 그러면 이제 체온 유지가 안 돼서 죽는 경우가 있거든요. 근데 이 녀석은 어째 뒷모습이 수컷인 듯 하네요, 수컷. 엄청 귀엽답니다. 어마어마해요. 조그맣죠? 조그매. 아이고, 조그매. 엄청 작아요. 소리도 내죠? 한 마리가 태어나서 제가 부화를 안 시킬까 하다가 그러다가 이제 넣어서 한 마리가 태어난 거예요. 아이고, 응가했나봐요, 응가. 귀엽죠? 그래서 지금 조그만 세레마를 넣은 거죠. 다 커도 한 500g 미만이라 2년이 돼야 다 크거든요. 근데 지금 갖고 있는 애들이 410g, 한 400g 정도 돼요. 그래갖고 엄청 작은 녀석들이죠. 1년 때는 물론 훨씬 작죠. 1년에는 훨씬 작고 2년이 돼야 닭은 거의 다 크는 거기 때문에 모이도 먹죠. 자기가 알아서 하루 정도 되면 먹어요. 자연히. 옆에 물도 아마 이제 찾아 먹을 거예요. 그러니까 며칠은 이렇게 물그릇을 아무리 작아도 이렇게 가려 놓으셔야 돼요. 아니면 앵무새 물통을 사용하셔도 좋겠죠. 아무튼 건강한 듯 하네요. 상당히. 아고, 쪼아 먹었어? 아고, 겨워라. 물도 이제 찾아서 먹어야지. 이제 돌아다니다 아마 먹을 거예요. 여기에다 이제 제가 며칠 지나면 이제 스텐망을 올릴 텐데, 제가 실은 여기는 이제 세레마을이에요. 세라가 낳은 알인데 아주 작죠. 근데 제가 보온을 위해서 청개 닭장에서 꺼낸 동그란 베이지토나를 하나 여기 넣어놨어요. 그래서 이게 태어날지는 잘 모르겠는데 좀 늦게 넣었어요. 그리고 초란도 넣어놓긴 했는데 그게 이제 잘 안 태어날 거예요. 왜냐하면 제가 수컷이 한 마리라, 소리를 내서 한 마리라, 그래서 두 녀석하고만 짝짓기를 하더라고요. 그래서 초라는 그냥 몇 알 넣어본 겁니다. 나머지 약간 큰 게 지금 세라알이에요. 이게 지금 세레마알이죠. 세라가 낳은 거예요. 하여튼 많이 나요. 털갈이 후에 제가 생각할 때 한 15알 정도 지금 낳고 있는 것 같아요. 현재도 낳고 있어요. 아무튼 또 자라는 모습을 찍어서 보여드리도록 할게요. 또랑하죠? 모이를 제가 조금 더 작게 갈아서 줘야 되겠네요. 네, 감사합니다.